তুমার ইগুন তো পানি দিত। তাইন বাবা টাউনিয়া, তাইন টাউনো একদিন গেলে 14 দিন লইয়া টান পড়ে। আমার বাড়ি ঘর কতটা, কতটা, কত বাদি হাইটি আইছি, এ? ইটা তো, ও ভাই, ও বাবা, ও বাবা। তুই কই আছলে, কই আছলে? কই আছলাম, কই আছলাম মানে? টাউনো আছলে। জি। টাউনো কিতারে বাবা তোর, আমি চিন্তা করি পাই না একটা জিনিস। আমার বাড়ি ঘর আছে বেটা, আমার কত যায় জঞ্জাল আছে, আমার বন্দেদি জাগা জমিন আছে, মানুষরে বাকি টাকি দিছি। ইতা ঠিক মতো মানুষরে করি, ওটাও তো একবার একটা মুখ ইটা দেখতে পারোস রে বাবা। আব্বা, ইতা না দেখিয়া তুই কিতা করবা? আচ্ছা, আব্বার মাত শুনেন। আব্বা, আপনে কিতা আমারে সন্দেহ করেন না? আব্বা, তুমারে সন্দেহ করতা কেনে? কেন তো হাছো? তুমি যাও না, ইলাখান বারইয়া বারইয়া যাও না, আবার দুদিন পর পরে আও না। আশ্চর্য, আমি কিতা দরকার ছাড়া যাইনি আব্বা, থাকিনি, আপনে কউক্কা চাইন। কি এমন দরকার? হ্যাঁ? তোর, ও বেটি, মানুষে বিদেশ যেরা ব্যবসা করে, এরারও 2 দিন 3 দিন থাকা পড়ে না বেটি বিদেশ। আর তাইন কিতা সিলেট টাউনো গিয়া তান 2 দিন থাকা পড়ি যায়। ও মামলতির ঘরর মামলতি, তুমি কিতা এমন মামলতি অইছো রে বাবা? আব্বা, খালি 2-3 দিন নি, হে? তাইন তো বাইরে বাইরে 4-5 দিনও থাকইন। আচ্ছা, তুমি আমারে হাছা করি কও চাইন, তুমি যে 4-5 দিন বাইরে বাইরে থাকো, তুমি কই থাকো? আমি একটা জিনিস বুঝি না, অউ কৈফিয়ত আমি তুমারে কতদিন দেওয়া লাগবো? আর কতদিন দিলে তুমি ই প্রশ্ন আমারে করতায় নায়? আর একটা জিনিস বুঝি না, আমরা বাপ-পুয়ায় মাতরাম, তুমি কেনে ইয়া ফাতারি অইলায় কিতার লাগি? কুন কারণে ফাতারি অইলায়? কিতার লাগি নিজর উপরে দিয়া নিরায়? আমি মাতমু, আমার মাতার অধিকার আছে। আমার জামাই কই যার না যার, কই থাকের, ইতা কিতা আমার জানার অধিকার নাই? আমি জিকার করমু, তো কিতা অইছে? এরে হুনো, তুমি লাগি ঘরর বউ, ঘরর বউ, ঘরর বউ লাখান থাকবায়, থাকবায়, খাইবায়, ঘুমাইবায়, বস শেষ। তুমি দেরি মাত মাতবায় না। ইয়া, কিতা কস? তুই একবারে ভুল কথা কইলে বেটা। আমার বৌমার ইখান জানার অধিকার আছে। বেটিরে তুমি বিয়া করিয়া আনছো না নি? কুনু বেটিরে যুদি তুমি বিয়া করিয়া আনো, ই বেটির জামাই সম্বন্ধে জানার অধিকার থাকে। তো এক কথা বারবার নি আব্বা, আমার টাউনো ব্যবসা বাণিজ্য আছে, ইখানো থাকা লাগের, যাওয়া লাগের, এর লাগি তো আমি ব্যবসা ছাড়তাম নি, বিয়া করতাম করলাম করি। ও বাবা, যাইতে না নি বেটা, ব্যবসা যুদি থাকে যাইতে, দিনো যা দিনো আইও। তুই গিয়া রাতির রাইত 4 দিন 5 দিন থাকলে অইবো নি রে বাবা? ব্যবসার কাজে থাকা লাগে আব্বা, আপনে বুঝইন না নি আব্বা, আপনে বুঝতা কিলা, আপনে তো ব্যবসা করছইন না কুনুদিন, সারা জীবন আছইন খালি তিতি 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 গরুর খরে দি খালি ইয়ে করাত। ও মাই গো মাই, ইগুরে আমি বুঝাইতাম পারতাম না গো মাই। তুমি এক জারাতা মাতো গো মাই, মাইটা দেখো গুতারে নি, তুমি লাইনো আনতায় পারো। আব্বা, আপনে চিল্লাইবা না। আপনে যে ইলাখান উত্তেজিত অইরা, পরে তো আপনার শরীর খারাপ করবো। ও বেটি, শরীর তো এমনেও খারাপ গো মাই, প্রেশার তো বাড়িয়া বইতাছে। ওই তো আব্বা যাইতাম আছলাম বাজারো ঔষধ আনতে। যাও গি আব্বা, ঔষধ আনো, আপনে যাইতা যাও। ওই, আস্তে মাতুন না, ও চিল্লাই চিল্লাই মাতুন কিতা লাগি? এমনে প্রেশার আছে, চিল্লাইন কিতা লাগি? মাথা নু গরম করি আর মাতাইও না। আব্বা, আপনে যাইতা। ও বেটি, ওই রে পুত, আব্বা গিয়া ঔষধ লই যাই। তুমি বুঝাও গো মাই, আমি তুমরার মাতো তো ঔষধ আনতে আমারে একটা ফোন দিলে না, আইবার সময় তো ঔষধ আমি আনি দিলাম। বুঝছো? তোমার ফোনে মিলে? মিলে নি ফোনে? কি ফোন দেখো চাইন কয়টা কল দিছি। ও, বন্ধ আছিল। বন্ধ আছে। করো। ঘরো গিয়া কিতা করতাম, হ্যাঁ? ও তো হামাইরায়, আর কতদিন বাদে আবার বারইয়া যাইবায় গিয়া। আশ্চর্য, কত সময় বাদে বারইয়া যাইমু, আমার দরকার না ছাড়া বারইয়া যাই? তুমি আমারে ভুল বুঝো। আমি দরকার ছাড়া কিতা বারইয়া যাই? তুমি কও চাইন? আমি তোমারে ভুল বুঝরাম না। আচ্ছা, হাছা করি কও চাইন, হ্যাঁ? তোমার কিতা অত কাম যে তোমারে 4 দিন 5 দিন বাইরে বাইরে থাকা লাগে? ও কথাখান তা তুমি আমারে কতদিন জিকা করছো? কতটা দিন জিকা করছো? কিতা অত কাম, কিতা অত কাম? আমার কাম থাকতো পারে না? আমি কিতা এমনে যাইতাম না? তুমি কও এমনে যাই? এমনে যায় না। অত কিতা কাম কও চাইন উঠিয়া যে তুমি এক সপ্তাহ একটানা বাড়িত থাকো না। ও বাবারে, তুমি আমারে বিশ্বাস করো, অবিশ্বাস করো? কিতা? আগ্রহ? আচ্ছা, একটা কথা হাছা করি কও চাইন, হ্যাঁ? তুমি আমার কাছে কিছু লুকাইরায় না? ও বাবা রে, আল্লাহ মাবুদ, তুমি আমার বউ। আমি কিতা লাগি লুকাইতাম? বুঝছি তো। আও, বড় আও, খালি বুঝছি তো, বুঝছি তো। এই, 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 এই। দৌড় মারবে। ভাই রে বা, ইলা মারিও না রে। দৌড় মারবে। তুমি তো জানো আমার হার্টের মাঝে একটু সমস্যা। ও, অখন তোমার মারবার সময় হার্টর সমস্যা, অখন তুমি মরি যাইতায়, কারবারি করো, কারবারি। আমার টেকা দিয়া মরো বাদে। টেকা? ওরে বা ভাই, দিলাইমু। একটা ব্যবস্থা করিয়া এমনেউ দিলাইমু, বুঝছো নি? ও ভাই, হুন, আমি কিতা কই, বুঝছো নি? তুই অইলে একমাত্র হার্টর রোগী, কইরা আখতা কুনদিন মরি যাইবে। মরার আগে আমার টেকা দিয়া মর, বুঝছো নি? বাদে কবরো গিয়া শান্তি পাইতায় নায়, টেকা দেও আমার আগে। ওই না, ইখান ঠিক আছে, কেউ ঋণ লইয়া গেলে মরলে শান্তি পাইতো না। দিলাইমু রে বা ভাই, 2-4টা দিন আর কি। আচ্ছা, আমারে অখান তা তুই একটু বুঝাইয়া কইতে পারো নি? আইজ কয়দিন ধরি দিলাইমু, দিলাইমু করি তারিখ করে আমার লগে। এই, হায় রে ও ভাই, কইলাম তো একটা ব্যবস্থা করি দিলাইমু। ই রাস্তাঘাটে ইগুলি কররা কিতার লাগি? এই বেটা, তুই টেকার ব্যবস্থা করতে করতে বুঝছস নি, বাদে হফারর যদি ব্যবস্থা অই যায়, তে আমার টেকার কিতা অইবো? আমারে চিনো নি বাবাজি? এ রে, আমি লাশ আখটাউরা বেটা, লাশ। অইছে রে ও ভাই, ইতা কুফরির মাত মাতিও না, এমনেউ টেকা পাইলিবায়। এই, তুই কুনদিন টেকা দিবে? তারিখ কইলা। বালাইলা বুঝিয়া তারিখ করিস, অউ পর্যন্ত 20 নম্বর তারিখ তোর অইবো। আমি নেক্সট টাইম বাদে আর তোরে সময় দিতাম না, জাগাত খাড়া করি টেকা লইমু। বুঝছস নি কিতা কইরাম? ভাই রে বা, আজকে 17 তারিখ নায় নি? ওই, ওই। ও, 30 তারিখর ভিতরে তুমার টেকাগুন দিলাইমু। শিওর কইরে তো? ওই, ওই, শিওর। দেখিস, 30 তারিখ যেন আর মিস অয় না, মিস অইলে বুধবাইরে তো চিনরে তো রজব আলী আছে কিতা, না ভাই হিসাব কইরে। হুশ বুদ্ধি তোর জাগাত নাই, তো জাগাত তোর হুশ রাখিয়া টেকাটা আমার দিস। অখন আমার অউ কথা খান্তা খোঁজাই তুই, তেরা মিয়ারে দেখলে নি? তেরা ভাইর লগে তুমার কিতা দরকার বা? তেরার গেছে বুঝছস নি, আমি 50,000টা টেকা দিছলাম। লাভে বুলে আমার বুঝছস নি লাখর খান্দাত গেছে, মন মন তুকাইরাম আর কি তারে। ও বা, আমি তো হুনছি তাইন টাউনো কয়দিন থাকইন আর বাড়িত কয়দিন থাকইন, তাইনর লাগাল তুমি কিলা পাইবায়? বুঝরাম, বাগাবাগি করের। রজব আলীর গেরান পাইলে বুঝছস নি যায়গি টাউনো। আর টাউনো যদি গেরান পায়, তাইও গাঁওত। বাগিয়া ফুয়া যাইবা কই? তাইন বাগিয়া যদি থাকি দেন, আমার সমস্যা নাই। তার বাপর লাগতো অন্তত পক্ষে আমি পাইমু। আচ্ছা রে বা, তুমার যেটা ভালা লাগে ওটা করো, আমারে যাইবার দেও। না, তে যা বুঝছত নি। ওয়া হুন, তারিখটা যেন ঠিক থাকে, বুঝছত নি কিতা? আচ্ছা, আচ্ছা। যদি টেকা সময় মতো পাই না, বুধবাইরে তো বাড়িত গিয়া রজব আলীর লগে জাগা দখল করবা, তুমার বাড়ি। আচ্ছা রে বা, যাইরাম গি আমি। যাও, যাও। আরে রে, ঔষধ ঔষধ খাইও, বুঝছো নি? যদি এর ভিতরে মরি যাও, মরে বানাইলি ভাই কুল্লুটা, আমার টেকা বাদে পাইতাম না, টেকা দিয়া মরিও। পপি, পপি। জি। কে? তুমি দেখি আইলায়? কইলে গেছে আব্বায়? বিপদ নাই বিপদ। ঘরে বাইরে সবরে খালি কৈফত দেওয়া লাগে, কৈফত দেওয়া লাগে। কোন বিপদ, বিপদ আল্লায় ফালাইলা? হ্যাঁ, আর কতজনে তুমি কৈফত দেও? কই? আব্বার কথা কইলাম। বাড়িত গেলে আব্বায়, "এই, কই আছলে? তে কিতা? তে ব্যবসার কাজে তো দিন তার লাগে এই নি, সেই নি।" তে বাপে ফুয়ারে জিগাইতা না নি? জিগাইতা পারইন না নি? বাপে জিগাইতা পারইন, তে তুমি খালি জিগাও। তে আমি বলতে আমি জিগাইতাম না নি? আর ইকে কিতা বাতাস দেবে? হে? ও ঠিক। আমার আর নসল অই গেল নি? ওই, কিতা? তুমি অসল অই গেছো নি? ওই না, আমার আর নসল অই গেল। ও কি মাত মাতো, মানে তুমি অসল অই গেছো নি? আল্লায় তুমার ও তাদের হাত পাও সব করতে আছে তুমার, তে অসল অই গেছো কিতা? ইটা কিতা মাত মাতো? ও ক্যাপাসিটার গেছে, ও ঠিক করাই। মোবাইল একটা 24, জুলেখা কে? ধরো। বেটাইন তো আর নাই, বেটি। দেখছি। সব সময় খালি মোবাইল কিতা লাগে, খালি মোবাইল কিতা লাগে। তো একলা একলা করো তাই কিতা? আমি এই যে দরজা যে খুলিয়া যে রাখলাই গো, আমি যে কইছিলাম, সব সময় লাগাইয়া রাখতা, সব সময় লাগাইয়া রাখতা। যে সময় বাইরে পারে, এই সব সময় লাগাইয়া রাখে, লাগাইয়া রাখো। ও তাহলে লাগাবি। পুজো শুরু মনে হয়, আমি সব যদি শুরু ইয়াল্লা, আস্তে তে, খালি অন করে লাগা, করে মাঝে উনি লিখবো। ও যে নিয়ে হামাইলাম। সুন্দর না কারণে। ও তো যে নিয়ে হামাইলাম। ও যদি আর কি যদি থাকতো? আমার তো সন্দেহ হয়। তুমি বাড়ির খেত বেত দেখাত যাও না বউরে দেখাত যাও? ও কিতা? দেখো বউ, কলিজার মাঝে হাত দিয়া কথা কইও না, সহ্য অইতো না, বুঝছো? তুমি অইলা গি তেরা মিয়ার একমাত্র বউ, আরো করে নিয়ে আরো কিতা লাগে, হ্যাঁ? আমরার বংশর মাঝে দুই বিয়া কুনুগে করছে না। ডর লাগে রে গো। আব্বা বাড়িত থাকতো, তুমি সপ্তাত বাড়িত 3 দিন গিয়া থাকো, এর লাগি সন্দেহ হয়। তুমার কিতা মনে হয়, আমরা কিতা গাঁওর ফকিন্নি না কিতা? এলাকার ফকিন্নি? এলাকার সুনামধন্য চাইর পাঁচ মানুষ থাকলে আমার বাপও একজন। আমরা পরদাদার আমল থাকি আমরা জমিদার, বুঝছো নি? ও মাথা থাকি ও মাথা যখন আমরা জাগা সম্পত্তি দেখা যায় না নি, 3 দিন লইয়া টান দেয়। ইয়াল্লা, ও 3 দিনও তুমার যায়গি নি খেত দেখাত, ও বুঝলাম, ইয়াল্লা। 3 দিনও, আমি তো এক সাইডর কথা কইছি। আমি যদি সারা আমরা খেত দেখি, আমরা যদি জাগা জমি দেখি না নি, তে 1 মাসও অইতো না। ইয়াল্লা, কিতা বলে, আমি একলা থাকমু কিলা? এর লাগি তো আইও, এর লাগি তো আইও। আচ্ছা, আচ্ছা, 3 দিনও, 3 দিনও থাকিও, যাও, আর মাতিও না। আল্লাহ, তে তো তুমার কষ্ট অই যায়। তুমি আর কি ইয়ার্কি মারো না? ও, সে বসে না তো। তোমার কষ্ট অই যায়, ইয়ার্কি মারো। আমার জাগা তো যেদিন যাইবা, একদিন দেখবায় নে, দেখবায় নে, তেরা মিয়ার কি সম্পদ আছে। ইয়াল্লা, ও যাইমু। যেদিন লেগে যাবে। আবার দেখবায়। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা সবুজ? ভালা আছইন নি চাচা আপনে? ও তো ভালা রে পুত, কিতা করবে? শরীর উরিল ভালা আছে? আছি রে পুত, আলহামদুলিল্লাহ, আল্লায় রাখছইন, ভালা রাখছইন রে পুত। কিতা বেটা তোর খবর উবো? কাম কাজ কুনতা করস টরস নি অখন? জি না চাচা, আমি তো টাউনো ব্যবসা এখান জুটছি। টাউনো ব্যবসা জুটছস? জি অয়। ভালা কাম করছস রে পুত। আমার তেরা মিয়াও তো বেটা টাউনো ব্যবসা এখান জুটছে বেটা। ইগুর ব্যবসা কিতা তোর কানোর কান্দাত নি না কিতা? কিতা কও চাচা? আমার ফুয়া যে ব্যবসা করছে, টাউনো যে দোকান পাইছি, ওই তোর কানোর কান্দাত নি? চাচা, আমি তো চিনতাম না, তাইন কুনো দোকান খুলছইন বা কুনো ইয়ে করছইন। ঠিকানা জানলে অবশ্য দেখলাম নে। আচ্ছা, যা চিন্তা করিস না। চাচায় ঠিকানা লইমু নে তার গেছ থনে। হে বাড়িত আইলে আর ঠিকানা লইয়া তোরে দিমু নে, তে যা একদিন পাই দিবে নে তারে। জি, জি, জি। এ বেটা, জি। তো ইয়ো যে টাউনো যে দোকান পাইছত রে ফুত, ইনো কিতা ডেইলি গিয়া আইয়া ব্যবসা করস, নায় নি? ও চাচা, আমি ডেইলি বাড়িত আই, বাড়ি থাকি আবার অখানো যাই। টাউনো থাকা রে বাবা যে কষ্ট, gas bill, current bill, বাসা ভাড়া, ইতা দিয়ার চাচা ফরতায় পুষে না। ওই, ওই, ওরে বাবা রে, ঠিক আছে রে, ঠিক আছে। আমার তেরা মিয়া তো টাউনো থাকে, থাকিয়া তো অনো ইয়ে করে, মনে কয় বাসা উসা লইছে, অনো থাকে। থাকিয়া করইন নি অখানো? ওই, ওই। চাচা, আমার তো বিশ্বাস অর না রে বু। তাইন যে টাউনো থাকিয়া ব্যবসা বাণিজ্য কররা, ইতা খরচ তো প্রচুর বা চাচা। ওই, ও বেটা, আমারও যেমন রে বাবা ভিতরে কিলা কিলা লাগে, বুঝছো তুই? চাচায় তো বিশ্বাস করতাম পারো না। আমার ফুয়াইন কয় বেটা, হে টাউনো যে ব্যবসা করে, হে থাকিয়া করে যেনে, আইয়া গিয়া বুলে ব্যবসা করলে বুলে কষ্ট অইযিবো রে বাবা। ও বেটা, এছাড়া খবর লইয়া দেখি চাইন রে ফুত, হাছা নি কিতা দোকানদারি করে, হাছা দোকান লইলো নি না কিতা, ওটা একটু খবর লই চাইন রে ফুত, তুই তো টাউনো যাস। আচ্ছা চাচা, আমারে যদি সামান্য একটু লোকেশন দিলাইতা পারইন, তান দোকান কুন জাগাত, তে আমি অবশ্য তুকাইয়া বার করিলতাম পারমু। ও বেটা, আমারে একদিন নাম কইছিল বো, কিতা রে বো চাচা রে বো, জিদ্দা বাজার না কিতা রে চাচা রে? কিতা, কিতা চাচা, জিদ্দা বাজার না রে বো চাচা, জিন্দা বাজার। ও, দেখো চাইন বা শুনা, চাচায় কইরা বেটা রে জিদ্দা বাজার। জিন্দা বাজার। বাজার যদি থাকে নাই নি, ওই, ওই, তে আমি তুকাইয়া বার করমু নে, বার করিয়া আপনারে জানাইমু নে। পাইবে নি রে ফুত? পাইমু চাচা, কিতা কিতা। আচ্ছা, তো তুই যারা কষ্ট করি রে চাচা, খবর খান লইস, দেখি চাইন হাছা নি রে চাচা দোকান। মানে কিতা দোকানদারি করে, হাছা নি না মিছা বেটা? একদিন গেলে 5 দিন বাদে বেটা বাড়িত আয়। হে 5 দিন 6 দিন থাকিয়া ব্যবসা করে। কিতা এমন রে বাবা, মগ বাড়িলার ব্যবসা করি, আমি তো কুনতা চিন্তা করি পাইরাম না রে ফুত। মনে অয় চাচা বড় ব্যবসা দোকান খুলিছইন এবারটা। ওগু তো আমি বুঝতাম, বুঝিয়া তো উঠতাম পারলাম না। তোর ব্যবসা করার দরকারও কিতা বা শুনা? আমার যেতা আল্লায় দিছইন। সয়াল সম্পত্তি। আমার ওটা বন্দে দি যেতা বাগি সাগি দিছি, ওটা দেখাশুনা করস না। অনো বাড়িত তুই গরুর খামার একটা করস না কেনে, আঁশর খামার একটা করস না কেনে, হয়, হয়। মুরুগ পালে না কেনে, ওটা দেখাশুনা করে না কেনে, বিছরা করে না কেনে, বেটা, ইতা ইতা ফসল ফলায় না কেনে? হে? হয়। আমারে আল্লায় কম দিছইন। না, না। তুই জিদ্দা বাজার না কিতা দিয়া হিনো তুই দোকান খুলার দরকার আছে নি রে ফুত? না, আরে বস আছে। বুঝাইয়া পারিও না। আর বৌমা গুতায় তো আর মাততেও পারে না, বেটিয়ে মাতলে তো আরো বেটিরে উল্টা 14 খান হেট অই যায়। বুঝছো? বউ লগে নেইন না নি? না, না, বউ লগে নিবো কিলাখান, ইনো তো হে কুনানো থাকে না থাকে, ইতা তো আমরা কুনতা বুঝি না। ও চাচা, তে ইনো একলা গুলি বাসাত থাকইন কিলা, খাইন কিলা? ওগু তো চাচায় তো বুঝতাম পারলাম না, তারে রান্দা বাইড়া খাবায়। ও তো, হতো। হে তো রান্দা বাড়া তো চিনে না, জীবনে একদিন একটা ডিম বিরান করতে পারলো না। হে খায় কুনানো রে ফুত? ওগুতা তুই একটু খবর লইয়া রে চাচা, শুনা চাচা, তুই আমারে জানা। চাচা, যদি আমি কুনু খবর পাই, তে কালকে আপনারে জানাইমু নে সকালে। আমি যাই কি অখন? আচ্ছা রে ফুত, আচ্ছা, আচ্ছা, যাই, যাই। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ বেটা, ও বেটা, সবুজ। ইতা, তুই যে খবর আর তো লই রে, না রে? জি। ইতা জানো হে বুঝে না, চাচায় যেনে খবর লই যাম। তারে বুঝতে দিস না। জি, ঠিক আছে? জি। যা মাতার চাচায় বাড়িত মাত। বুঝছো তো? জি, জি। যা গি রে, যা। জি, সালামু আলাইকুম। ওয়ালাইকুম। ও বাক্কা দিনে একটা মাধ্যম পাইছি। দেখি হারামজাদার নি খবর খান লওয়া যায়, হারামজাদায় হাছা টাউনো কিতা ব্যবসা করে। জিদ্দা বাজার দিকে তুকাইয়া বার করতো, আর ওই ফুয়া চালু আছে, পড়ালেখা করছে। সুজন মিয়া ভাই, বাড়িত নি? ও সুজন মিয়া ভাই। হায় রে হায়, যে নিশ্চিন্তা ঘুমো না কিতা, আল্লায় জানে। ও সুজন মিয়া ভাই। চাচা নি, আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম, বালা নি গো মাই? জি, বালা। আব্বা তো ঘরো নাই। আমি তুমার আব্বার গেছে আইছি না, আমি তো আইলাম তেরার গেছে, তেরা কই? তাইনও বাড়িত নাই। ও বেটি, ই হারামজাদা কুন দিন আয় আর কুন দিন যায়, খবরও তো জানি না। বুঝলাম না চাচা, হ্যাঁ? বালা বুরা কুনু কিচ্ছু না জিকার করিয়া ফটাফট আপনে গালাগালি কররা, হ্যাঁ? তাইন কি এমনতা করছইন যে আপনে ফটাফট গালাগালি কররা? এই বেটি, গাইলাইতাম না তো কিতা করতাম, তারে কিতা জামাই আদর করতাম নি? 50,000 টেকা চাচায় দিছলাম, বুঝছো নি? দেওয়ার বাদে সুদে আসলে আমার অই গেছে 1 লাখ, ফুয়ার আর হত্তা নাই, ওবায় আইলে হবায়, হবায় গেলে হবায়। ও চাইছলাম যদি হাইলিতাম বাবুড়ারে, বুঝছো নি? টেকা কুনতা উসল করলাম বলে। 1 লাখ টেকা? ইটা কিতা কও বা, হ্যাঁ? তাইন কিতা সুদর মধ্যে টেকা নিছইন নি? সুদ গুড় কইতাম বেটি। এবার বা তোর মুখখান বন্ধ কর। ও বেটি, তুমার লগে আছাও কুনতা মাতছে অইছইন রে ফুত? না আব্বা, ইটা সম্বন্ধে তো আমার লগে কুন্তা তাইন মাতছইন না। ইটা কিতা? এ রজব আলী, তোর টেকা কতদিন অইছে রে? 1 বছর রে বাবাই। 1 বছর? ও বেটি, 1 বছর আগে নানি হে দোকান খুললো বেটি টাউনো। হে? আব্বারে দি হে জাগা বেচাইলো, বেচাইয়া টেকা 2 লাখ নিলো, ব্যবসা করতো। জি। তে হে 50,000ও লাগি যে আটকিলো, তে আব্বারে কইলো না, আব্বায় তারে টেকা 50,000 দিতা পারলাম না নে? দিতে পারলা না তো। ইখান তাইন কিতার লাগি কররা? আমার তো মাথার মধ্যে কুনু কিচ্ছু হামার না, আব্বা। অখানতা তো বেটি, আব্বায় তো চিন্তা করি পাইরাম না। হে 50,000 টেকা দি কিতা করলো? এ রজব আলী, তোরে কুনতা কইছে অইছে টেকা দি কিতা করতো? ওই তো ব্যবসা লাগি কইলো ভাই, বুঝছো নি? আমি, বুঝছো নি, টানাটুনি করিয়া চাইর জাগা থাকি মিলাইয়া 50,000 টেকা দিছি। ওই ভাতিজা হুয়ায় ব্যবসা করতো, করউক দে। ব্যবসা করতো কইয়া দিছে? ওই, ওই ভাই। ইয়া মাবুদ, ও বেটি, ব্যবসা করতো কইয়া তো গো মাই জাগা বেচিয়াও 2 লাখ নিবি। হি? জি। ব্যবসা করতে তুই টেকা যদি 2 লাখ নিতে পারছো জাগা বেচিয়া, আরো 50,000 আর 1 লাখ তুই জাগা আরো টুকরা বেচিলে আব্বায় না করলাম নি? ও আব্বা, আচ্ছা, কইন চাইন, তাইন ইতা কিতার লাগি করলা? অখানতা তো আমারও আখলে কুলা না, ও রজব আলী। ভাই। আচ্ছা রে ভাই, তুই যখন বাইরে হুনাইছ, ফুয়াও বাড়িত আউক, আমি তার কাছে বুঝি দেনে হাছা মিছা বুঝিয়া তোর একটা ব্যবস্থা যেতা করি করিয়া ভাই তোর টেকা দিমু নে, তোর টেকা মাই দিতো নায়, যা। ওই তো রে ভাই, তুমি খুব সুন্দর করি মাতলায়, তুমার মাতে আমি শান্তি পাইছি। ফুয়া আইলে তুমি মাতাইও, মাতাইয়া আমার টেকা কুনতা দেবার একটা ব্যবস্থা অইবো। আচ্ছা, লক্ষ্মী ভাই। আচ্ছা, ভাই, বেরে যা। আমি দেখি, সালাম আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা গো মাই, আমি একটা জিনিস আমি চিন্তা করি পাই। হে টেকা 2 লাখ আমার গেছ তনে নিতো পারলো, আরো 50,000 টেকা আমি তারে দিতাম পারলাম না নি? এই সুদুরির গাঁটো কিতার লাগি? অউ যে হারামজাদা যে আমার বাড়িত আইয়া যে নালিশ করছে আমার ফুয়ার গেছে টেকা পাইতে, আমার তো বংশর ইজ্জত, মান, সম্মান সব গেছে। সুদো টেকা আনাও হারাম, সুদো টেকা লাগানিও হারাম। ই হারাম পথে কিতার লাগি হারামজাদা যাইতো? আর কইন না আব্বা, আমি তো নিজেও বুঝরাম না যে তাইন অউ পথ বাছাই করলা কিতার লাগি। ও, মাথা কান্তা গো মাই, আমার তো গরম অই যার, আমার প্রেশার কিন্তু আবার উঠি যায়। ও আব্বা, আর চিল্লাইবা না, চিল্লাইলে আপনার শরীর খারাপ করবো। আপনে আউক্কা, আমি আপনারে ভাত দিরাম, ভাত খাইবা। সকালেও যে বারইয়া গেছইন, এখনো পর্যন্ত কিন্তু কিচ্ছুই পেটো পড়ছে না। ওই, ওই, আটো রে ফুত, যাও, যাও, ভাত লও, যাও। এই যে হারামজাদা সুদুরি আমার বাড়িত আইয়া তো আমার ইজ্জত মারি নিছে। আমার বংশর মাঝে কেউ উপায় কেউ না টেকা লাগাইছে। আর কিতা করো? ভালা আছো নি? ও, আছি আলহামদুলিল্লাহ। কিতা করো? না, ও তো। ও, আমি আছি, চলের কথা। এই, তুমি নু কইলা গ্রামর বাড়িত গেলায় বারইয়া, তে দৌড়ি আইলা না? না, ও বারে তো সবুজর লাগা থাইলাম, বুঝছো না? কই আর কাম নাই, এগুলো মাত বাড়াইয়া লাভ নাই। নিজর লস। সবুজ কে? আমরার এলাকায় না, ও, তুমি তো চিনতা, আমরার এলাকা। তারে একদিন খালি আমারে সাহায্য করি দিছি, বুঝছো না নি? তে তারে ডেইলি সাহায্য করি দিতাম। আমারে পাইলেও, ও ভাই, অভাব অনটন আছে। 1000 টেকা তো, 1500 টেকা, টেকা কিতা গাছো ধরে? ও তারে, যারা দিমু। ও তারে দেখিয়া দৌড়াইয়া দৌড়িয়া আইছো, ইয়া আল্লাহ, ইয়া আল্লাহ। তুমি খালি মাতছ না। খালি মাতছ না। আমার ফ্রেন্ডর লগে। ফ্রেন্ডর লগে? তোমার ফ্রেন্ড কে? আল্লাহ রে বাবা, লিলিরে চিনো না, লিলির লগে। ও দেখো। তাই কয় তুমারে লইয়া বাসাত যাইতাম ফাঁকা নিয়ে। লিলি চৌধুরী নি তাই, বাবা, কোন আমার চৌধুরী? হিবা এবার চাও কিতার লাগি? বুঝলাম না কুনতা। মামলা তো অন্য কিছু আছে। দূর, তুমি কিতা তাই কিতা মাতো? কিওর মামলা টামলা ইতা? তেরামি অইলা গি নিষ্কেরেঙ্গাল মানুষ, বুঝছো নি? আমার এলাকায় যদি তুমি ঘুরো, এক সপ্তাহ ঘুরো, একটা মানষে আমার বিরুদ্ধে মাততো নায়, সবে আমার পক্ষে মাতবো। এরে, তুমি আর বাড়ির মাতখান তার তুলিও না। আইজকে তো নিছো নি বাড়িত আমারে? ও বাবা রে, বাড়িত নিছি না, আইজকে নিছি না, কাইলকে নিমু, কাইলকে নিছি না, পরু নিমু, পরু নিছি না, তরশু নিমু। আচ্ছা, হুনো। হিসাবটা দিছ না, আগামী মাসও নিমু, আগামী মাসও নিমু, আগামী বছর নিমু। ও, তাহলে তো বছর যাইতো না। বছর যাইতো না রে ভাবি। আইজ নিবা, কাইল নিবা, কথা বলে তো মাস ও যার কি বছর যাইতো। আচ্ছা, চুল দেখা তো নাই, কোন খবর নিবা, কোন লিয়ে যাইবা? নিমু নে তো, চুল খালি জানি, এরে, এক কাম করি না, আইজ তো রেডি আছি। এক কাম কর, তুমি তো যাইতে আছলায়, আবার আইছো। আমরা আইজকু যাই। না, না। বাড়ি? কেন? তোমার বাড়ি। কিতা অইলো? আচ্ছা। তুমি মূর্তি অই গেলা কেনে? তুমি পাগল অইছো। কেনে পাগল অইলা, কিতা অইলো? আমার বাপর সম্বন্ধে তোমারে অবগত করছি না আমি? এই, তো কিতা অইছে? আব্বা কিতা করছে? দাঁড়াই সাপরে চিনো নি? দাঁড়াই সাপর অভিজ্ঞতা আছে নি? আচ্ছা রে, শুনো, ইটা ডরটা বাড়িত গেলে পয়লা সুবল আমারে মারবা, দ্বিতীয় নম্বর সুবল তোমারে মারবা। গরম মানুষ তো, একটু বাইলে, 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 ফট্টিত আনি, ফট্টিত আনা বাদে, এরপরে যখন তোমার সামনে নিমু, তখন বউ হিসাবে গ্রহণ করবা, বুঝছো? তুমি তো আব্বারে কইছো না। ওখান তো বুঝাইতে চাইরে আমারে, না নি? আচ্ছা, আমার কথা হুনো। সত্যি, তাই না? আমার সবাই গুসা উঠি যায়, আমার কথা হুনো। আব্বার সামনে গিয়া কইলা নি, আব্বা এমনেও মানি নিবা। আমি কেন কইছি না? লিলি চৌধুরী তোমার বান্ধবী যে মাতরা, সম্পর্ক কত দিন? কলেজ দূর হ। ইতা মাত ফালাও। কইছি আব্বার সামনে গিয়া কইলে আব্বা মানিয়া নিবা। কার সামনে কইতে? আব্বার সামনে গিয়া কইলে এমনেও মানিয়া নিবা। যে সময় উবাই কোনো বাপ আছে নি, ফুয়ারে কিছু মানিয়া নিতা না। বুঝছো নি? ওই যে তার বাড়ি কেন? যাই, আমি ফাহানি যাই। তার বাড়িত কিতা করতাম? আমি তোমার বাড়িত যাইতাম। আমার, ও পাকিস্তান, আমি বিয়া করছি তো আমার বাড়িত নিবার লাগি তোমারে। আইজ ও খাইলো না, তো লাগবো, তে ইতা করবে না তুমি। লাগা দিমু, বাড়াটি অকল। তো না থাকে বাড়াটি অকল। ও জামাই, স্বামী স্ত্রী মাইর লাগাই দিছে। কোন, ইতা হকলে মাইর করবে। ইতা কোনো সমস্যা ওখানে তোমার পছন্দ হইলো না, দেখে বারবার খালি শুনতো ওখানে। ইখান খালি বারবার শুনতো ওখানে। ইখান আমার পছন্দ হইছে, লাই। ও তো, আর এই সময় তো লওয়ার সময় তো কইছলায় পছন্দ অইছে না, পছন্দ অইছে না। অইছে। অখন আইও না, আইও, আইও না, আইও, আজকে যাইগি। গেটো কুনু টুকা মারছে নি? না, কেউ টুকা মারছে না, আইও, আজকে যাইগি। পাগলামি করো না তুমি। রেডি আছি তো, চুপ। রেডি। আচ্ছা, চুপ করবা লাগে, ওই যে চুপ করলাম। অখন কও না একটা কথা। কথা দেও, আর দিন লইয়া যাইবা। তুমি আজকে সব কিতা কয়? আইসকারা কয় না, কিতা কয়? আইসকারা না, বাহ, মাস্কারা। নাইস, মাস্কারা, মাস্কারা, মাস্কারা। আমি জানি, আমার সুন্দর লাগে। ও, সুন্দর, আমার সুন্দর লাগে। আর দিন লইয়া যাইবা অখন। বাড়িত লইয়া যাইবা। কোন বাড়ি? তোমার বাড়ি, এই আজকে না, আর দিন লইয়া যাইবা। তোমার যেদিন ভালা লাগে লইয়া যাইবা। এটা কিতা কয় বাবা? মাই, আমি তো আসলে এটা কইরাম না, চুপ করো। আমি বুঝি না নি, আমি না করছি নি যেখানে। আর দিন লইয়া যাইবা, হ্যাঁ? ওই লইয়া যাইবো, আমি যেদিন যাইবো, সেদিন যাইবো, ওই দিন লইয়া যাইবো। ঘর দুয়ারটা সুন্দর করি লাগাই রাখবা। বুঝছো? লাগাই রাখি তো। ওই। টাউনর অবস্থা ভালা না। ভালা না। টুকা মারবো। হান্দাতে একবার কে? জিগাইয়া বাদে কোন? ওই, জিগাইয়া কে? পরিচিত কই দিন হয়, পরিচিত যদি কেউ থাকে না। কে, কে? কারে জিগা, তেরা মিয়ারে, টাইম করো না, বসে। আচ্ছা। ঠিক আছে? আচ্ছা, জি, আচ্ছা। ভালা লাগো, পর্দার আড়ালে থাকো। আচ্ছা, ঠিক আছে। যাও, জলদি আইও। আরে মা, তুমি এই, এই, বেটা, এই। ওই, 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 ওই। আচ্ছা, দৌড়ো। দৌড়িরা, আমি কইছি মনে হয় রজব আলী বেটা আইছে। রজব আলী? ওই, ও দেখো, বালা কথা মনো করছো বেটা। রজব আলীয়ে তোরে তুকায় কিতার লাগি রে? রজব আলীর লগে বুলে তুই বুলে দেখা সাক্ষাৎ করস না, হে বুলে তোর গেছে বুলে টেকা না কিতা দিছে, তুই বুলে তার টেকা দেস না। আমার গেছে কিতা এদিন কতখানি অনো বগার বগার কইরা তোর নামে বিচার দিল। কিতা ব্যাপার, কিতা রজব আলীর? ও চাচা, কিছু টেকা পাইবো। রাস্তাঘাটে পাইলে আমারে ওলা বেজ্জত করে, এ একটা ইতর বা। ও বাবা রে বাবা, সুদুরি অইতে অইলে, সুদর ব্যবসা করতে অইলে রে বাবা, ইতর মেতর অতা অওয়া লাগে, বুঝছো নি? ইতর মেতর না অইলে না নি, যদি বাজে মুখ না অয়, তে সুদর ব্যবসা করতে পারতো নায়। হে তুমার গেছে সুদর লাগাইছে টেকা, তুমার গেছে লেই লাগাইয়া তুমারে বাবা ফুত ডাকিয়া টেকা লই দিবার বলছে। তুমারে এই ইতরর লাগান, মেতরর লাগান কথাবার্তা কইবো, তেউ তুমি তার টেকা দিবায়। অখন বিষয় কিতা, তুমি তার টেকা দিতায় কুনদিন অখান মাতো? জি অয়, দিলাইমু। ও 30 তারিখ তারিখ করছি, দিলাইমু। এর মুখেদি চাওয়া যায় না রে বাবা। 30 তারিখ তারিখ করছো নি, তার টেকা দিলাই? জি, জি। আচ্ছা, তারিখ যদি করিলাস আর তারিখ মতো যদি দিলাইতে পারো, তে তো বালা রে বাবা। হিগেও তোর নামে বিচার দিল না, তুইও নিষ্কেরেঙ্কাল থাক। জি, জি। আমি নিষ্কেরেঙ্কাল জিনিস বালা পাই। তোরে বেটা আমি বারবার কইলাম, কইলাম বুলে তুই আমার বাড়িত কামো আয়, তুই আমার বাড়িত কামো আইলে, আমার বাড়িত যদি কাম কাজ করতে বেটা, তে তো বেতন বাতন লইয়া ঠিক মতো চলতে পারবি। ই সুদ বুঝায় না, সুদও টেকা না লাগে। আর ও আইজ যেনে তোর উপরে যেনে সুদর যে একটা চাপ পড়ছে, তুই যে ঋণ করছস, আমার বাড়ি যদি কামো থাকতে, তে তুই চাপো থাকা লাগে, চাচাইনু আস্তে আস্তে দিলাই রজব আলীরে দিয়া তোর ঋণ মারিলাই। তুই টেনশন করা লাগে নি। হায় রে বা চাচা, আমার বাপ চাচাও মরছইন অলা, আস্তা জীবন মানষর বেগ বইছইন, কিন্তু কেউর বাড়িত কামো গেছইন না। আর আমি যাইতাম নি কইরা তুমার বাড়িত কামো? ও গুলামর ঘরর গুলাম রে, অখন আমি কিতা কইতাম রে? তোরে জুতা দি বাইড়াইলেও আমার দুখ মিটতো না। এ বেটা, মানুষর বাড়িত গিয়া কাম করা শরম নায় বে? বেগ বওয়া শরম বে, বিয়াকলর ঘরো বিয়াকল। তোর আকল অইতো কুনদিন বে? এই হুন, আমার কথা হুন, আমার বাড়িত কাম করবে নি? আমার বাড়িত যদি কাম করস, তে রজব আলীর ঋণ আমি মারমু নে। কিতা করতাম রে বা চাচা, চিন্তা করি পাইরাম না। আচ্ছা যাউক্কা, যাইমু নে কাইল থাকি কামো। যাইবে নি? ওই, যাইমু। তে তুই কালকে তনে কামো আয়। ওই আইমু। তুই যদি কালকে তনে কামো আস না নি, তে চাচায় রজব আলীর সম্পূর্ণ ঋণ মারমু। বুঝছত? আচ্ছা তো। ওই, ওই, তুই কালকে তনে কাইল সবরে আইস কামো আইস। আইয়া চাচারে ডাক দিস। আচ্ছা, চাচা, তে আইমু নে কাইল থাকি। ওটা কই দিবি, কই দিবি? ওর বাজারে দিয়ে যাইমু। তে যা, যা রে। দেখি, আসসালামু আলাইকুম। মিস করিস না মতিন। জি আচ্ছা, জি আচ্ছা। বিয়াকল, বিয়াকল। পুরা বিয়াকল। কয় তার বাপ চাচায় বুলে হারা জীবন মানুষর বেগ বইয়া মরছে। বেগ বইয়া মরছে অইলে কেউর কাম করছে না। ও তোর বেগ দিছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বেটা? তুমি তুমার দোকানর রুয়ানা নাই রে? জি আচ্ছা। আচ্ছা, আচ্ছা, বালা রে বাবা। কিতা করা, আছইন নি বালা? ওই রে পুত, আছি, আল্লায় রাখছইন। কিতা মাতইন একলা একলা? শরীর তোর বালা আছে তো? ও শরীর বালা আছে, একলা একলা নাই বেটা। ও যে নুর ইসলাম, ও নুর ইসলাম অগুর কথা। চাচা এক মাত তুলছি তার গেছে টেকা পাইতো রোজ পাই। আচ্ছা, বুঝছি। অখন কইলাম, "আইও আমার বাড়িত কামো, আমি তোর ঋণ মাইরা দিমুনে।" কয় তার বাপ দাদা হারা জীবন মানুষর বেগ বইয়া মরছইন, অইলে কেউর বাড়িত কাম করছইন। এবলা কইছাই তোর বেমার কিতা কই? আরে বাবা, চাচা, এটা ওর কিতা বেটা, খবর ওর কিতা? চাচা, খবর তো বালা খবর আছে আপনার। খবর লইলি তো তুই? জি আছে, চাচা। কিতা কিতা কর বেটা? চাচা, তেরা ভাইর আরো বউ আছে বা জিন্দাবাজার, তাইন বাসা দিয়া থাকইন। এ? ই কিতা কস বেটা? অয় চাচা। জিন্দাবাজার বাসা ভাড়া দিয়া থাকে, আবার আরক বউ আছে। জি অয়। দূর না বেটা, আর কার খবর লইয়া আইছত বে তুই? চাচার ইতা চাচায় বিশ্বাস করমু কিলাখান বেটা রে? তেরা মিয়া ইখান বিয়া শাদি করতো নায় যে ইখান চাচায় বালা রকম বুঝা। বুঝরায় না রে বা চাচা, আমি নিজর চউখে দেখিয়া আইছি। আচ্ছা, বুঝলাম তুই নিজর চউখে দেখিয়া আইছত, ইখান বালা আমি অবিশ্বাস করলাম না। তবে একটা জিনিস তো চাচায় চিন্তা করি পাই না বেটা। তোরে চাচায় কইলাম মাত্র কাইল, আর আইজকু তুই খাড়া খাড়া লইয়া আইলে খবর। বিষয়টা কিতা আমি তো মানে চিন্তা করি পাই না। না তুই আমরা বাপ পুতর মাঝে কুনু বেড়াউড়া লাগাইতে চাইরে? চাচা, আমি আপনারা বাপ পুতর মাঝে বেড়া লাগাইতাম কেনে বা? আল্লায় মিলাইয়া দিছইন বা চাচা। আমি যে সময় রিক্সায় যাইরাম না নি ওবায়দি, দেখি তাইন বাসা থাকি বারইরা, আমায় দেখিয়া দৌড় দিলাইছইন। পরে কিতা করছি আমি জানো নি? তাইন যাওয়া বাদে আমি তান বাসাত গিয়া হামাইছি, হামাইয়া সবতা দেখিয়া উখিয়া ভাবির লগে মাতিয়া আইছি। নেও বা, ই কিতা কস বেটা? হে? তে তো আর এখন তো আর তোর কথা অবিশ্বাস করা যায় না রে বউ। যেহেতু তুই তার বউর লগে স্বয়ং গিয়া মাতিয়া উঠিয়া গফুফ করিয়া আইছত, আর অবিশ্বাস করা যায় কিলাখান রে বউ? আমিও তো একটা জিনিস রে বাবা হিসাব মিলাইতাম পারি না। আমার ফুয়া তো জীবনে কুনাখানো তার বউ তো এক রাইতিয়া থাকে না। অখন যে 4 রাইত, 5 রাইত, এক সপ্তাহ থাকি যে কিলা যে আমার ফুয়া থাকে। তো ওটা বুঝি কাহিনী তাইন সোনার চান্দে বিয়া করিলিছইন টাউনো, নায় নি? অয় বা চাচা, বিয়া করিলিছইন। আশা কররাম নাতিনও সহ দেখিলিবা কিছুদিনর ভিতরে। এইন সুন্দর আছইন বা ভাবি, খুব সুন্দর। যাইগি চাচা, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। নাতিনও সহ দেখিলিমু। তে কিতা মাতে বে আইয়া সবুজ? আমি তো কুনতা চিন্তা করি পাইরাম না বে সবুজ। কিতা বে তুই আমার কানো দিয়া গেলে, হাছা দিলে না মিছা দিলে? আমার তো মাথায় কাম করে না, আখলে তো কুনতা কুলার না বা সুদা পাই। হাছা কাম ঘটাইলো নি আমার তেরা মিয়া। হুন, গত সপ্তাহ তো আমি আইয়া নানি, বাড়িত থাকতাম পারছি না রে বাবাই। আমি আগামী সপ্তাহ চাইলে আমি তো তোর লগে দেখা করবো মাতমুনে। হুন, খানাটা বউয়ে সন্দেহ করের আমারে, তুই বুঝলে না। ও তো তোকে দুইটা দিন অনো থাকতে দে আমারে। সংসার তো তুই করে না রে বাবা, ইলাই বুঝরে না, আমরা বুঝরাম। আমি বুঝলাম না। ঘরো তুমি টেপ আছে, ইন্দে বারা থাকি না পানি। মোটরো পানি উঠের না। আব্বা গেছলা মেস্তরি দোকানিত, জানি না পাইরা কিনা। ও, আচ্ছা, আচ্ছা। আচ্ছা, আব্বা যে জাগাত গেছইন দোকানিত, ঠিক আছে, পাইলে তো আনবা। আনাইলে পরে আমি যাইমুনে আনাত। আচ্ছা রে, তোমার শরীর এখন ভালা আছে নি? ওই, আছে, আলহামদুলিল্লাহ, ভালা আছে। থাকমু কয়েকদিন থাকমু, ও 2-3 দিন থাকমু নে। না। আইয়াও তো পরের দিন যাও গিয়া, তার লাগি যাও। আরে বাবা, থাকমু কইছি তো। আচ্ছা, এরে, একটা কথা জিগাইতাম তোমারে। ও তো তোমার পুরানা ইতিহাস ওটা। না, না, না গো, ও তো বারা যাও ওখানে, ওটা নি। আল্লাহ, ইতা নাকি হুনো। আচ্ছা, কও কিতা, কও। রজব আলী চাচা তোমার কাছে বুঝি বাক্কা টেকা পায়। কে? রজব আলী চাচা। রজব আলী চাচায় আমার জাগা বেচি আমি ব্যবসা যে করলাম, জুড়াইলাম টাউনো, তাইন আমার কাছে টেকা পাইতা কেনে? তাইন কিতা খুশি না কিতা? আশ্চর্য, তুমি টেকা আনছো না? দূর না, পাগল নি তাইন। তাইন মিছা মাতবা নি? আমার কথা কইছইন তাইন? তো কার কথা কইছো? মুরব্বি মানুষ, বয়স অইছে। কইতা একজনর কথা, কইছইন আর একজনর কথা। কিতা উল্টা পাল্টা মাত মাতরায় হে? মুরব্বি মানুষ বাড়িত আইয়া তোমার কথা কইয়া দিবা গিয়া, মিছা মাতিয়া আমি একটা জিনিস বুঝি না, শেলা, তুমি তিন না তেরো আর গাঁওর মুরব্বি, তানরে বিশ্বাস করতায় না, আমারে বিশ্বাস করতায় তুমি? আল্লাহ, আমি কইলাম তুমি আনছো নি, আনলে আমি আনলে তো তোমারে কইলাম নি। হ্যাঁ? আমি আনতাম কিতা লাগি? আমার কিতা টেকা পয়সা লাগে, তান কাছে টেকা আনতাম? না, তাইন কইরা তো ব্যবসার কাজর লাগি বুঝি তুমি ব্যবসা কাজর লাগি, হ্যাঁ? ব্যবসা? কইলাম তো, আরে বাবা রে, ব্যবসা কাজর লাগি তো আমি জাগা বেচছি, কারণ আর মাত নাই, মাত মাত রাখে নি। এরে হুনো, সুদখুর মানুষ যতই বাদক, টেকা পয়সার লেনদেন লইয়া তারা কিন্তু মিছা মাতে না। দেখো সঞ্জানটা কিতা কয়, একটা পরেজগারি দেখাইলায় রে গো শায়লা, হে? পরেজগারি দেখাইলায়। সুদখুর সবটি অইলা কি শয়তান, বেইমান। ওই যে আমার একটা বেইমানি মাত তুলিয়া যেন আমারে যে তোমার কাছে নষ্ট বানাইলো, এগু তুমি বুঝো না? হাছা কইরা তো। হ্যাঁ? মিছা মাতি আমি। নাই, মিছা মাতি আমি। বাদে মুতিন কিন্তু আব্বার সামনে শরম পাইবায় তুমি। বেটা আইয়া বাড়ির মধ্যে আইয়া আব্বার সামনে কইয়া আব্বার সামনে কেনে? আমার সামনে বেটা আইতো না। আমার সামনে আইতো না, করো। দেখো চাই। আইতো যে বেটা, তেরা মিয়া। জি আব্বা, জি আব্বা, সালাম আলাইকুম। ও, ওয়ালাইকুম সালাম। ইয়া, মাবুদ বেটি, পাইলাম না তোর রকম ভাই। আস্তা গাঁও ঘুরাইয়া বেটা, মেস্তরি পাইরাম না বে, পানি উঠের না বে, ওই যে বেটি। আচ্ছা, ও আব্বা, আমি বিকালের সময় বাড়ি মনে আছি তো আমি, তাহলে দিন, আমি আনবো নি গিয়া। তে দেখ রে বা, ফোন টোন দিয়া, একটা ইয়ে করিয়া দেখ। আচ্ছা। কুনো সময় তো অইছে, তা সই সালামত আইছো। জি আব্বা, আইছি, সমস্যা নাই। করো। ও বেটা, কেউর কাছ তনে পয়সা উয়সা আনছিলাই নি রে ফুত, আউলাউ তুলাত বা খরচ বরচ করছিলাই রে ফুত? ও ধো, আব্বায়ও সেম কথা কইরা। আব্বা, বাড়িত আইয়া ফাড়া মারতাম পারছি না। তাইন উঠিয়া কইরা সারা গাঁওর মাঝে বুলে আমার কাছে টেকা পায়। আমার বংশে আমি কুনুদিন ঋণ করছি রে আব্বা? না আমরা গুষ্টির মাঝে ইলা কেউ ঋণ করছে, আপনে কউক্কা চাইন? ওই ও বেটা, অখান তো আব্বায় চিন্তা করি পাইরাম না বেটা। আমার ফুয়ায় ঋণ কিতার লাগি করতো? ফুয়ার টেকার দরকার লাগছে তো জায়গা বেচছে, আরো যুদি টেকার দরকার লাগে আরো জায়গা বেচবো, ঋণ করতো কেনে রে পুত? অখান তো আমি চিন্তা করি পাই না। আচ্ছা যাও রে পুত, রজব আলী গেছইন, অখান তো বুঝছো, তুমি একবার যাও, ঘরো যাও, ঘরো যাও, গিয়া ফ্রেশ অও গি যাও। রজব আলীর কথা মনো করি একবার জিকাইও রে পুত। আও না। কিতার লাগি 1 লাখ টেকার কথা মাত। ওরে, বৌমা। তুই যা তো। কিলা কইতাম রে গো মাই, আব্বায় তো চিন্তা করি পাইরাম না রে পুত। তুমি নি আব্বারে আরো, তুমারে গো মাই আব্বার ডর করে। ও বেটি। কিতা অইছে আব্বা? সমস্যা নি কিছু? সমস্যা অইলে আমারে কইন, লুকাইবা না। মাই গো, আমার কমবখতে গো মাই, টাউনো তো বিয়া এখান করিলিছে। করিয়া হউ বেটিরে লইয়া গো মাই বাসা ভাড়া দিয়া থাকে। অউ খবর আব্বায় অখন জানিয়া আইলাম রে পুত। ইতা কিতা কইন আব্বা? ও পুত, কাইন্দো না রে পুত, মনটা শক্ত করো, আগে বুঝো বিষয়টা কিতা। আব্বায় সবুজরে কইছলা, বুলে রে বা সবুজ, তুই যখন টাউনো দোকান খুয়াইছস, তে আমার ফুয়ার অত্তর বা অনো কুনানো টাউনো দোকান, একটু খবর লইয়া দেখিস বা আমার ফুয়া গুতার কিতা দোকান, কিতা করে না করে। অখন হে নিজে রে পুত গিয়া বেটির লগে, অউ নয়া বউর লগে মাতিয়া উঠিয়া গফরফ করিয়া আইছে। তার লগে অইয়া গেছে, তেরা মিয়ার লগে অইয়া। আমারে রে পুত আব্বা, অখন কই। আমার কিতা দোষ আছলো আব্বা, আপনার ফুয়ায় ই কামটা কিলাখান করলা? ও পুত, তুমার দোষ আব্বায় কইলাম নি রে পুত রে, কও চাই। তুমার তো দোষ নাই বেটি, দোষ নাই দেখিয়া তো তুমারেও ছাড়ের না, হি বেটিও ছাড়ের না। আব্বা, আপনে অনো খাড়াইন, আমি অখন তাইনরে জিকার করমু। ইয়াল্লা, ইয়াল্লা, উঠ, উঠ, ইয়াল্লা। সোনার মাই, অখন জিকাইও না। অখন জিকাইলে তো বিষয়টা গরম অইযিবো। তুমরা একটু সবুর করো, জিকাইমু নে বাপ পুতে একলগে মিলিয়া জিকাইমু নে, একটু সবুর করো, বুঝি তো না আগে বিষয়টা তর্জমা করিয়া কিতা একবারে accurate নি। কিতা আর জানতা আপনে আব্বা, আপনে তো এক কইরা তাইন বিয়া করিলাইছইন, আমার তো কপাল পুড়ি গেছে, আর কিতা বাকি রইছে? আচ্ছা, কও চাইন, কও। হে টাউনো আগে গেলে দিনো যাইতো, দিনো আইতো। কুনুদিন হাইঞ্জা অইবার আগে আইতো। অখন যে হে এক সপ্তাহ থাকি যায়, 5 দিন থাকি যায়। বিষয়টা তো বুঝার ব্যাপার নায়। ইতার লাগি আব্বা 2 দিন পরে পরে টাউনো যাইন গি। বাড়িত থাকইন 2 দিন আর ইখানো থাকইন সারা মাস। ওই রে পুত, আব্বার অলা একটা সন্দেহ আইছলো রে পুত। কিন্তু তো আমি তো জানি আমার ফুয়া ইতার না, আমার ফুয়া ভালা। আব্বায় পয়লা বিশ্বাসও করছি না রে পুত। যে সময় সবুজে কইছে যে, "চাচা, আমি নিজে গিয়া আপনার বউর লগে মাতিয়া উঠিয়া গফরফ করিয়া আইছি", তো রে পুত আমি বিশ্বাস করছি রে পুত। ওই যে তুকাইয়া বার করতাম, বাড়ি ঘরও চিনি না, ঠিকানাও জানি না, আল্লায় জানইন কিলা যে পাইতাম। ওরে বা চাচা, একটু খাড়াও রে বা। কিতা গো বইন, আমার লগে তুমার কুনু দরকার নি? জি চাচা, দরকার আছে। কও চাইন কিতা কইতায়? ওরে বা চাচা, আপনারার গাঁওত যে তেরা মিয়া, তানর বাড়ি কুনখান চিনইন নি? এ রে, ও ভাই, হুন গো বইন, তেরা মিয়ারে চিনে নি? ও আমরার গাঁওর তেরা। জি, জি। ই চুরা বাইচ্চারে তো আমিও তুকাইরাম, বুঝছত নি? আমিও বড় বিপদে আছি, পাইরাম না তারে তুকাইয়া। তুমার কিতা দরকার চুরা বাইচ্চার লগে? আমি বুঝলাম না, আপনে গাইল্লাইন কেনে তে? আর আমি আপনারে ডাকি চাচা কইয়া, আর আপনে দেখি আমারে ডাকইন বইন কইয়া, আপনার খাইছলত তো বালা নায়। এই বেটি, খাইছলত ধরি টান মারিস না। তুই আমার কুন ভাইর ঘরর ভাতিজি গো? তোরে আমি ভাতিজি ডাকতাম। আর বয়স কিতা আমার বেশি অইগেছে না কিতা? না, তোরে আমার ছোট ভাইর লাখান লাগে। অখন ক তেরা মিয়ার বাড়ি চিনস নি? এই বেটি, আমি বয়সে তুমার মুরব্বি, বুঝছো নি? ইলা লাখান আমারে মাতাইরায় কেনে? বয়সে মুরব্বি নি, তো অত সময় ধরি বইন, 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 বইন কইয়া নু মাতাইরায়। আল্লাহ, বয়স আর মোর কত অইলো? এর লাগি তো কইলাম ভাতিজি কইয়া ডাকতায়। আচ্ছা, অখন তুমার কিতা সমস্যা, অখান তা কও চাই। তেরা মিয়ার বাড়ি চিনো নি, খালি আমার নানি। হায় রে হায়, খালি তেরা, তেরা, তেরারে তো আমিও তুকাইরাম, খালি তুমি কিতা লাগি মিয়া তুকাইরায়, ইখান দি আমি কিতা করতাম? আমার দরকার অইলে আমি তুকাইরাম, চিনো নি, চিনলে কও। হে অইলে হক্কল বেড়া, এর লাগিও তো আমি তুকাইরাম, অউ তেরা। হায় রে হায়, যন্ত্রণা তো দেখি। ও বেটি, আমি তারে দিলাম টেকা 50,000, লাভে বুলে আমার টেকা অইগেছে 1 লাখ। বাড়িত গেলে হুনি হে টাউনো থাকে, অউ আর তুকাইয়া পাইরাম না গো মাই। আমি অখন কিতা তোরে অখন তথ্য দিতাম? টাউনো আবার কই যিতা? অউ আমার গেছে যাইন, আমি তাইনর বিয়া করা বউ। কিতা কিতা কও বেটি, তুমি অতার বিয়া করা বউ? জি অয়। ইয়া আল্লাহ, তার নু বাড়িত আরক বউ আছে? ইখান আমি খবর পাইছি, আর অউ খবর পাইয়াউ আইছি রে বা চাচা। আমারে লইয়া চলো রে বা তানর বাড়ি। আইও গো মাই, আইও, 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 আইও। তোর বাক্কা নান্দি বাসি মাত মাতিছি, তা মনো কুন্তা নিও না। তুমি আমার কথাটা বুঝো না, যে সবুজে মিছা মাতছে, ইটা বুঝো না তুমি, সবুজে। এরে হুনো, আমার লগে বেইমানি করিও না। এখনো সময় আছে, হাছা কথা কইলাও, নাইলে কিন্তু খবর আছে। বাবা, কইলা সবুজে মিছা মাতিছে, বাবা। ইয়াল্লা, ও ফুত, ও ফুত, ইয়াল্লা, ছাড়ো রে ফুত, ছাড়ো, ছাড়ো। মানুষে দেখলে রে ফুত, এদিন 1000 টেকা খরচ করছে আমার গেছে, আমি দিছি না। আমার তো জোয়ান ছাত্র খরচ আর মিছা মাতিও না, আর মিছা মাতিও না আমার লগে, বহুত বড় বেইমানি করি দিছো তুমি আমার লগে। ও বেটি, আব্বার কথা হুনো, তুমি তারে ছাড়ো, বুঝি তো না, ভাই। ইয়া, কলা উলা ঠিক কর বেটা, মানুষ দুইজন যদি যায় গেইটর সামনে দিয়া, আরো আমার ফ্যামিলির বদনাম আইব। আব্বা, আমি কিতা নিজের ইচ্ছায় কিতা তান লগে ইতা ব্যবহার করলাম নি? তাইন তো করানি আইরা। কেনে, আমি সুন্দর মতো চলতাম না? আচ্ছা, ই খারাপর ফুয়ার বেইমানি কেনে মাতলো? ইখান তো বুঝছি রে গো মাই, তুমার কানো ঠিক আছে রে গো মাই। আর তোরেও কিতা কইতাম রে বাবা, আমি কইছি, মানুষে যে তোর নামে বদনাম উড়াইতো না, তোরে যে আইয়া তোর বিষয়ে মাততো না, এমনে মাততো নি? আপনে বুঝছইন না রে, যে বালা খাইরাম, বালা চলতাম, ইটা তো চলে তো এর লাগি। তে বালা খাইরে, বালা চলরে, তুই কুনানো চলরে? তুই চলরে সিলেট টাউনো, আর তুই বালা খাইরে কুনানো টাউনো খাইরে। আচ্ছা, ব্যবসা কুনু মাত নাই। আমার লগে কুনু মাত নাই। তুমি আমারে ব্যবসা দেখাও না নি? যে কাম, ইখানো বিজি, ব্যস্ততার কারণে ইখানো আইতা পারো না। ভাই সাব, আইতা পারো না তুমি। ইখানো থাকো তুমি সারাটা মাস, ইখানো থাকো 2 দিন, কিতার লাগি? মনে করছো আমি বুঝতাম না? সারাটা মাস? তুমার আসলে তুমি অঙ্কত কাঁচা, তুমার হিসাবো ভুল কইরায়। ও বাবা। সপ্তাহ 4 দিন 5 দিন থাকি আব্বা, 2 দিন না তো থাকি না নি। ছি, ছি, ওই যে রে, আমার ব্যবসা বাণিজ্যর দোকান না, আমার অতটা খাইতো। তুমি ব্যবসাটা বেচিলাও, বেচিয়া আইও, আমার অনো অতা খেত গিরস্তি অতা দেখাশুনা করবায়, আর মাইবে জানলাই, আমার ই তো বউয়ে কলারো ধরি টানাটানি করবা, তুমি বউরে মারামারি করবা, ই আমার ফ্যামিলির মান সম্মান যাওয়া যাওয়ির দরকার নাই রে বাবা। আব্বা। আব্বা, আপনে কিন্তু অখন কথা ঘুরাইলিরা। তাইন কিন্তু হাছা হাছাউ বিয়া করছইন, ইটা কিন্তু একবারে হাছা কথা। হতিনর ঘর করার চাইতে রানি, তাইনরে মার্ডার করি দরকার অইলে আমি জেল খাটমু, তারপরে হতিনর ঘর করতাম না। খাড়াও বেটা, বাপর সামনে ফুয়া মার্ডার করিও না। আমি তো এখনো সামনে খাড়া আছি রে গো মাই। ও বেটা, কিতা রে বাবা, বিষয়টা আব্বারে হাছা কইলা রে ফুত, আর লুকাইস না, মিছা মাতিস না, স্বীকার আইও। আব্বা, আপনে অন্তত বিশ্বাস করুক্কা আব্বা। আব্বা, আপনে জানইন না, সবুজ আমার লগে রিশ মিটাইছে আব্বা। কিতা সবুজ তো তুমার লগে রিশ মিটাইতো, হে? তুমি কিতা তার গরম ভাতো গিয়া পানি ঢালিছো নি? ঢালিছি তো, পানি ঢালি দিছি তো এর লাগি। হুনো, আব্বা, তার বইনরে আমি বিয়া করতাম আছলাম না নি? ওই, ওই, তুমি রাজি অইলায় না, তুমি রাজি অইলায় না, এর লাগি তারা অপমান। এরে হুনো, কিতার লগে নি অখন কিতা মিলাইও না। বদুকা আমলর ঘটনা, অখন তে হে রিশ মিটাইবো তুমার লগে। ইয়া আল্লাহ, যেদিনে মিটাই, অতদিন তো মিটাইতে পারছে না, অউ অখন মিটাই দিছে। ও আব্বা, বুঝাবা তুমি। ও বেটি, আমার ফুয়ার কথা একবারে অবিশ্বাস করার কুন্তা নাই গো মাই, ঠিক আছে? অউ যে সবুজ, সবুজর বইনরে আমার ফুয়ার লাগি আনতাম আছলাম। আর আব্বায় পছন্দ করছি না, এর লাগি আনছি না রে ফুত। আচ্ছা, যাও, আমার ফুয়ার কথা তুমি আমরা বংশর মাঝে কুনুকে মিছা মাতছে না, আর আমি মিছা মাতি দিমু। বংশর মাঝে তুমি জীবনে প্রমাণ পাইতায় না, তারা আমি মিছা মাতি। ও বেটি, ও কোনো তার ব্যাপারে দেখা। খালি যদি প্রমাণ পাইলেই না নি, তারপরে দেখো, দেখিও, দেখিও, আমার প্রমাণ জোগাড় করলাম আব্বায়। আব্বা দরকার মনে করলে তার লগে কাইলকু যাইমু টাউনো, গিয়া একবারে বুঝি আইমু। জি আব্বা। যাওয়া লাগতো না আব্বা, আমি আইছি। তুমি আইছো? হেন গেলা গো, হেন আনো, তা তো বুঝবা নে। তাইন কই গেছইন? ও রজব আলী। ভাই। ই বেটিরে পাইলে কই রে ভাই, আর আমার বাড়িত লই আইছত কেনে? ওবা, ই বেটি অইলো গিয়া তুমার ফুয়ার বউ টাউনর। জি অয় আব্বা, আমি আপনার ফুয়ার বউ, আপনার ফুয়ারে ডাক দেউক্কা। ও বেটি, ও বেটি, বৌমা, ও তেরা মিয়ারে কও চাইন, ও ভাই, আইতো গো মাই। ওই গেল গিয়া, নাই গেল। বাথরুমো গেছি, বাথরুম থাকি বাথরুমো গেছে, বাথরুমো গেছে। ই কে? ই কে? আন্টি, আপনি কি গো? চুপ থাকো। কিওর আন্টি? আমি তুমার বিয়া করা বউ। বিয়া? চাচা, আসসালামু আলাইকুম। বিয়া, বেজার লাগাইছে। এই, অনো বও, অনো বও, কিতা? তুমি না কইলা কুনু প্রমাণ পাইতাম না, অখন কিতা? জ্বলন্ত প্রমাণ। আন্টি, আপনার পরিচয়? আবার কও আন্টি, কিতা কইছো তুমি, হে? তুমি ধরা পড়তায় নায়, না নি? আব্বা। জি? চাচায় কুনতা বুঝলাম না। একবারে এখান হাছা হাছা কথা কও চাই। তুই কস আন্টি, আর ই বেটিয়ে কয় তোর জামাই। আচ্ছা, কিতা? আপনি কি খাচ্ছেন? খাচ্ছেন? কিতা? কিতা? কিয়াল কিতা? ও কিয়াল বেটা। কিতা, হ্যাঁ? চলতি বাজাও কিতা লাগি তুমি? আর দাবা মিছা মাতো কিতা লাগি তুমি? হ্যাঁ রে, চোখ দুইটা গালি দিমু, চোখ দুইটা। ইয়া, ইয়া, আল্লাহ, শালা একটা জিনিস বুঝো। মানুষের, আমি কিন্তু তান প্রেমর ছলনাত পড়িয়া নানি, গলি গেছি, গলিয়া বিয়া আমার মধ্যে কিতা কম আছলো? আছিল, আছিল তো। আমার মধ্যে কিতা কম আছলো? প্রেমর পর মানুষ, আল্লাহ, আচ্ছা, আচ্ছা, মানুষ প্রেমো পড়লে বুঝো না নি? ঘরো বউ কে আর বোন কে আর বাচ্চা কে ইতা ভুলি যায়, বুঝো না? ভুলি গেছিলাম, ক্ষণিকর ভুলা ভুলি তুমি তো কইলা আমি প্রমাণ পাইতাম না। এখন প্রমাণ পাইলাম কিলা? ইটা তো আল্লাহর হুকুম হইছে, পাইছো। হাছা হাছা কইলে। এই, আব্বা, আব্বা। কিতা করলে রে বেটা রে? আমি তো একটা জিনিস চিন্তা করি পাই না, তুই অত বোকা, আমি কিলাখান করলি? এ বেটা, আমরা বংশর মাঝে কেউ দুই বিয়া আর তিন বিয়া করছে। তুই যে ও দুখান বিয়া করলে, কইরিয়া যে লেরা লেফটা লাগবে, অখন তুই দুই বেটিরে কিতা করবে? ওবা, খালি বিয়া বিয়া কররায়, আমি কুনতা বুঝলাম না। আমার টেকার কথা দেখি তুমি মাতো না। দূর বেটা, চিল্লাইস না, তোর টেকা পাইবে নে। টেকা? হ্যাঁ? তুমি না কইলা তাইনর কাছে তুমি টেকা আনছো না? না, আনছি। ওটা সত্য, ওটা সত্য, তো এটা সত্য। কিতা কইরা সত্য, হ্যাঁ? কিতা মাতো? এরে, হ্যাঁ। ও শালা, একটা কাম যেমন করি দিছি, ছাড়ো তো, ছাড়ো। একটা কাম যেমন করি দিছি, মিলিমিশি থাকো, মানিয়া নকি? আমি মানি না, আমি আর মানি নিতাম পারতাম না। কেনে? তুমি অত বড় বেইমানি কিলা করলায় আমার লগে? তুমার ঘরো বিয়া করার একটা বউ থইয়া আমারে কেমনে বিয়া করলায়? ইয়া আল্লাহ, যেলা মানষে করবো তো। তুমি জিনিসটা কেনে লুকাইলায়? ভালোবাসার ভালোবাসা, উল্টো আগে কইলা তুমি আমার ভালোবাসার ছলনা করছো। আব্বা, এক বিপদ। আমি তোমার লগে ছলনা করছি, আমি তোমার লগে ছলনা করছি। তুমি তোমার বউ লইয়া খুশি থাকো, আমি এক মুহূর্ত থাকতাম না, আমি যাইরাম গি। ও বোন, খাড়াও। আমারে আটকাইও না গো বোন। আব্বা, এখন আমি কিতা করতাম? মাই গো, আইজকু এই মুহূর্তে যে পরিস্থিতি গো মাই, যে বিচারর আদালত বইছে গো মাই, ইখানো আমার কুনু ক্ষমতা নাই গো মাই। আজকের এই বিচারর পাল্লা গো মাই তুমার আতো। তুমি যেবায়দি পাল্লা ভারি করবায় গো মাই, ওবায় ভারি অইবো, যেবায় পাতলা করবায়, ওবায় পাতলা অইবো গো মাই। ও বইন, তুমিও একজন নারী, আমিও একজন নারী। আমরার জামাইয়ে যখন একটা ভুল করিলাইছইন, তে আমরা কিতা পারি না নি দুই বইনে একলগে সংসারটা করতে? কেনে পারতায় না? মন সুন্দর যদি রাখো, কেনে পারতায় না? মানে চার সংসারো বউ নাই, দুই বউ, তিন বউ নাই? তুমি আর মাতিও না। আমার বউ যখন পর, দেখো বউ, তুমিও আমার বউ, রাজি অই যাও। ও যা, আমার টেকা। দূর অই, বাইরে তোমার টেকা।